สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ นี่จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นของมาดามคำนวณ ประวัติเพิ่น ดารามาดามค่ะ คนสวยรวยน้ำใจ คนสวยใจดี กะ 89248 เพิ่นเข้าไปตัวหนึ่ง ดารามาดามเข้าไป 4 ค่ะ เป็นจั่งใดน้อเอฟซีมาดาม วิ่งรูด ไผได้ก็ดีใจนำเนาะค่ะ เอฟซีมาดามเป็นจั่งใด ของมาดาม ช่วงอาทิตย์นี้เพิ่นเข้าติดต่อกันหลายงวดเด้อค่ะ มาหลุดวันที่ 24 สามสี่งวดติดต่อกันเนาะ ดารามาดามเพิ่น เอามาตามใหม่ตามต่อค่ะ มื้อนี้เป็นวันใหม่แล้ว ไปต่อกับดารามาดาม คนสวยรวยน้ำใจ ลาวพัฒนาวิ่งรูดวันที่ 26 ของมาดามค่ะ วิ่ง 6 กับ 8 สองตัวค่ะ สองตัวสี่หาง 26 28 46 48 เบิ้ลค่ะ 66 88 สามตัว สามตัวสามหาง 846 826 8668 ค่ะ วิ่งรูดเพิ่นเด่น 6 เด่น 6 ตัวเดียว รอง 8 ค่ะ สองตัวเน้น 26 46 สามตัว 846 862 ค่ะ ดารามาดาม แคปหน้าจอค่ะ แคปหน้าจอ ไปต่อกับดารามาดามเนาะค่ะ อ้าว ชอบก็จัด ขัดก็ผ่านค่ะ มาดามคนสวย แคปหน้าจอแล้วไปต่อมื้อแลงนำเพิ่น ข้ามโขงเนาะพี่น้อง ไปเที่ยวลาวพัฒนากับมาดามคำนวณเนาะ 2 ทุ่มครึ่งค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดอะไรก็เกิดขึ้นได้เมิดนั่นละแนวทางเนาะค่ะ มาไปต่อ มาไปต่อค่ะ ไปต่อเป็นของใคร เลขลับนางฟ้า เลขลับนางฟ้า วันที่ 24 ลับนางฟ้า 89248 สองบน วิ่งรูดเพิ่นเข้าตัวหนึ่งเนาะค่ะ สองตัวมาหนึ่งตัว ลับนางฟ้า สองตัวมาหนึ่งตัวอยู่ค่ะ วิ่งรูดยังบ่ทันหลุดเนาะ จับคู่บ่เข้า 22 เพิ่นเข้าอยู่ค่ะ สองงวดเจ๊ตาให้เบิ่ง 22 เข้าอยู่ 24 หลุดค่ะ คู่หลุด บ่มีคู่ วิ่งรูดมาตัวเดียวเนาะค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบคุณเป็นอย่างสูง เอา เจ๊ตาลืมขอบคุณมาดามคำนวณบ่บางอย่างนี่ กราบขอบบุญขอบคุณมาดามคำนวณ ดาราคนสวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ก็สิลืมขอบคุณเพิ่นตัวนี้ เพิ่นให้แนวทางมาวางแล้ว เลขลับนางฟ้าค่ะ ลาวพัฒนา มาไปลุ้นกันต่อมื้อแลง วิ่งรูดเพิ่นให้มา 9 กับ 1 ค่ะ 9 กับ 1 สองตัวสี่หางค่ะ 95 15 97 17 เบิ้ลค่ะ 99 11 สามตัวค่ะ 915 917 919 วิ่งรูด 9 ค่ะ 9 กับ 1 สองตัวค่ะ เน้นสองหาง 95 กับ 15 สามตัวเน้นหางเดียวค่ะ 915 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ เลขลับนางฟ้า เอาไปต่อค่ะ ไปต่อ เลขมีที่มาค่ะ มาเลขมีที่มาวันที่ 24 กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ 892 สามตัวบน 48 ล่างค่ะ วิ่งสองตัว เบิ้ลสามตัว บ่เข้าบ่มาบ่เดินเนาะค่ะ กราบขอโทษขออภัยแทนเลขมีที่มาค่ะ ที่แนวทางเพิ่นบ่เข้า วันที่ 22 พอเข้าอยู่ค่ะ มาอยู่ 95 เนาะ มาอยู่ มาหลุดวันที่ 24 อ้าว เก่าหลุดไปใหม่มาค่ะ ไปตามต่อใหม่ เก่าหลุดไปใหม่มาแล้วเนาะ เลขมีที่มาค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 7 กับ 8 ค่ะ สองตัวสี่หาง 73 74 83 84 เบิ้ลค่ะ 77 88 สามตัวค่ะ สามหาง 783 784 778 วิ่งรูด เด่นเท่ากันค่ะ 7 กับ 8 เพิ่นเน้นให้ท่อกัน วิ่งรูด เน้นสองตัวค่ะ สองหาง 73 กับ 74 ค่ะ สามตัวเน้นหางเดียวค่ะ 783 เลขมีที่มาค่ะ ไผจะตามต่อกับเพิ่นมื้อแลง แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ เราไปต่อกันมื้อแลงเนาะค่ะ มื้อแลงไปต่อกัน ลาวพัฒนาเป็นวันศุกร์ วันศุกร์ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ช.เชษชัยค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อมาแล้วพี่น้อง แนวทางของเพิ่น เอฟซี ช.เชษชัย สายวิ่งสายรูด เป็นจั่งใด หมานกันบ่ค่ะ ดีใจนำเนาะ ไผได้ 892 ค่ะ บนสามตัว 48 ล่าง 8 บน 8 ล่างแหละค่ะ ช.เชษชัย 8 บน 8 ล่าง คันไผวิ่งรูดนำเพิ่น โชคดี ได้ทั้งบนทั้งล่างเนาะค่ะ 9 บน 9 ล่าง สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติเพิ่นเนาะ ประวัติเพิ่นให้เบิ่งสองงวดพอ เพื่อบ่เป็นการเสียเวลาเอฟซีเนาะค่ะ สองงวด เก่าหลุดไปใหม่มา ช.เชษชัย ลาวพัฒนาค่ะ ลาวพัฒนาวิ่งรูดของเพิ่น 8 กับ 0 ค่ะ 8 กับ 0 สองตัวสี่หาง 81 01 83 03 เบิ้ลค่ะ 88 00 สามตัวสามหาง 801 803 880 วิ่งรูดนี่เด่น 0 รอง 8 ค่ะ สองตัวเน้น 01 กับ 03 สามตัวเน้นหางเดียวค่ะ หางเดียว ช.เชษชัย 803 ค่ะ เอา เอฟซี ช.เชษชัย ว่าจั่งใดพี่น้อง แคปหน้าจอไปต่อกับเพิ่นมื้อแลง หนุ่มน้อยหน้ามนคนรูปหล่อ กราบขอบบุญขอบคุณ ช.เชษชัยเด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ต้นฉบับเพิ่นก็อยู่กับมาดามคำนวณค่ะ เพิ่นให้มาวาง ขอเพิ่นมาวางต้นฉบับ กราบขอบคุณทั้งสองคนค่ะ กราบขอบคุณทั้งมาดามคำนวณ ช.เชษชัยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้กราบขอบคุณหลายๆ คลิปนี้ก็ สวัสดีค่ะ